నిర్మల్ జిల్లాలో సోమవారం రాత్రి కురిసిన అకాల వర్షం అన్నదాతల పాలిట శాపంగా మారింది. గాలివానతో కూడిన భారీ వర్షం వడగళ్ల బీభత్సానికి చేతికొచ్చిన పంటలు పూర్తిగా దెబ్బతినడంతో రైతులు కన్నీరు మున్నీరవుతున్నారు. ముఖ్యంగా మామడ మండలంలోని పోన్కల్, పోతారం, అనంతపేట్, కమల్ కోట్ గ్రామాలతో పాటు సోన్ మండలంలోని న్యూ వెల్మల్, బొప్పారం తదితర ప్రాంతాల్లో మొక్కజొన్న, పసుపు పంటలు తీవ్రంగా దెబ్బతిన్నాయి. కోత దశలో ఉన్న పసుపు పంట ఇప్పటికే చీడపీడలతో దిగుబడి తగ్గిపోయిందనుకుంటే మిగిలిన పంటను అకాల వర్షం పాలై రైతులు తీవ్రంగా నష్టపోయారు. ఏడాది పొడవునా రెక్కల కష్టం చేసి అప్పులు తెచ్చి సాగు చేస్తే కళ్ళ ముందే పంట నీళ్లలో కొట్టుకుపోతుంటే కడుపు తరుక్కుపోతుందని రైతులు ఆవేదన వ్యక్తం చేస్తున్నారు. పంట నష్టం అంచనా వేయడానికి వ్యవసాయ శాఖ అధికారులు వెంటనే క్షేత్రస్థాయిలో పర్యటించాలని వారు కోరుతున్నారు. ప్రభుత్వం స్పందించి పంట నష్టపరిహారం అందించాలని, తమను ఆదుకోవాలని రైతన్నలు వేడుకుంటున్నారు. తడిచిన పంటను సైతం మద్దతు ధరకు కొనుగోలు చేసి తమను ఆర్థికంగా గట్టెక్కించాలని జిల్లా యంత్రాంగానికి విన్నవిస్తున్నారు.